ఓకే గైస్, ఇవాళ మనకు లడాఖ్లో బైక్ ట్రిప్ ఫస్ట్ డే స్టార్ట్ అవుతుంది. సో బ్రేక్ఫాస్ట్ చేసి ఇప్పుడే రెడీ అయ్యాను. సో ఇక్కడ నుంచి స్టార్ట్ అవుతున్నాం మేము బైక్స్ తీసుకొని. సో ఇవాళ ఫస్ట్ డే వచ్చేసి మనం మ్యాగ్నెటిక్ హిల్, నిమ్మ విలేజ్, సంగం ఇట్లా కొన్ని ప్లేసులు కవర్ చేసేస్తాం. అవి ఆ ప్లేస్లు చూడడానికి మేము ఇప్పుడైతే స్టార్ట్ చేస్తున్నాం. సో ఇప్పుడు బండి తీసుకొని స్టార్ట్ అయిపోతున్నాం. వెళ్ళే దారిలో ఆ ప్లేస్లు అన్నీ కవర్ చేస్తాను నేను. ఎట్లా వెళ్ళాలి, దారి ఎట్లా ఉంది, కంప్లీట్గా డీటెయిల్స్ నేను దారిలో చూపించేస్తాను. ఓకే గైస్, మన బైక్ రైడ్ అయితే స్టార్ట్ అయిపోయింది. ఇవాళ వచ్చేసి మనం నిమ్ము అనే విలేజ్కి వెళ్తున్నాం లే నుండి. ఇక్కడ లేలో మనకు చాలా వరకు ఆర్మీ క్యాంప్స్ ఉంటాయి. ఇక్కడ మనం చూడొచ్చు ఆర్మీ క్యాంప్స్. ఇక్కడ ఈ ప్లేస్ లో చూస్తే ఈ కొండలు మొత్తం ఎడారి లాగా మొత్తం ఇసుకతో నిండిపోయి ఉన్నాయి. అట్లే కొంచెం ముందుకెళ్తే మొత్తం మనకు మంచు కొండలు కనబడుతున్నాయి ముందుకి. ఇవాళ మనం శ్రీనగర్, కార్గిల్ ఆ రూట్ లో వెళ్తున్నాం. ఇక్కడ నుంచి జమ్మూ కాశ్మీర్ పోయే రూట్ లో మనం వెళ్తున్నాం ఇవాళ. ఇక్కడ మనకు ప్లేసులు తిరగడానికి పర్మిషన్ ఉందా లేదా అని చెక్ చేస్తారు. ముందు వీడియోలో నేను చెప్పినట్టుగా ఇక్కడ మనం ప్లేసులు తిరగడానికి ముందుగానే రిజిస్ట్రేషన్ చేసుకోవాల్సి ఉంటుంది. ఆ రిజిస్ట్రేషన్ ఉందా లేదా అని చెప్పి ఇక్కడ చెక్ చేస్తారు. ఇక్కడ లొకేషన్ చూడడానికి చాలా బాగుంది. ఈ కొండల మధ్యలో నది, ఆ నది పక్కన చిన్న చిన్న విలేజెస్, ఇట్లాంటి విలేజెస్ మనం అక్కడక్కడ చూడొచ్చు. చూడడానికి లొకేషన్ చాలా బాగుంది. ఇక్కడ మనం గురుద్వారా ప్లేస్కి వచ్చినాం. ఇక్కడ గురుద్వారా చూడడానికి చాలా బాగుంది. ఈ గురుద్వారా చాలా ఫేమస్ అన్నట్టు ఇక్కడ ఈ ఏరియాలో, లే చుట్టుపక్కల. లే నుంచి ఒక 20 కిలోమీటర్స్ దూరంలో ఈ గురుద్వారా ఉంటుంది. సో ఇక్కడ నుంచి మనం లోపలికి వెళ్ళి దర్శనం చేసుకొని వచ్చేస్తాం. ఓకే గైస్, నేను ఇప్పుడు మ్యాగ్నెటిక్ హిల్ అనే ప్లేస్లో ఉన్నా. ఇక్కడ మ్యాగ్నెటిక్ పాయింట్ ఉంటుంది. ఇక్కడ చుట్టూ కొండలు కనబడుతున్నాయి కదా, ఈ ఏరియా మొత్తాన్ని మ్యాగ్నెటిక్ హిల్ అంటారు. సో మ్యాగ్నెటిక్ పాయింట్ వచ్చేసి ఇక్కడ ఉంటుంది. ఇక్కడ ఈ ఎల్లో లైన్స్ మధ్య ఉంది, ఇక్కడ ఎల్లో లైన్ కనబడుతుంది కదా, ఇక్కడ నుంచి అక్కడ వరకు మ్యాగ్నెటిక్ పాయింట్ ఉంటుంది. ఈ ఎల్లో కలర్ లైన్స్ మధ్యలో కార్ పార్క్ చేస్తే ఏంటంటే అది మ్యాగ్నెటిక్ ఫోర్స్కి వెనకకు మూవ్ అవుతూ ఉంటుంది. అందుకని ఈ ప్లేస్ని మ్యాగ్నెటిక్ హిల్ అంటారు. ఇక్కడ మ్యాగ్నెటిక్ పాయింట్ ఉంటుంది. సో ఇక్కడ నుంచి కార్ అనేది వెనకకు మూవ్ అవుతూ ఉంటుంది. ఇక్కడ మీరు చూడొచ్చు, ఈ కార్ మ్యాగ్నెటిక్ పాయింట్ ప్లేస్లో పార్క్ చేశారు. ఇక్కడ ఈ కార్ కంప్లీట్గా ఆఫ్ చేసి ఉంది, కానీ ఆ మ్యాగ్నెటిక్ ఫోర్స్కి కార్ అనేది వెనకకు మూవ్ అవుతుంది. మనం ఇక్కడ చూడొచ్చు, ఆ పార్కింగ్ ప్లేస్ నుంచి మ్యాగ్నెటిక్ ఫోర్స్ వల్ల అది వెనకకు మూవ్ అవుతూ ఉంది. ఇక్కడ ఇంకో కార్ కూడా అలాగే వెనకకు మూవ్ అవుతుంది. ఓకే గైస్, మనం ఇక్కడ సంగం పాయింట్ దగ్గర ఉన్నాం. సంగం పాయింట్ ఇక్కడ నా వెనకాల చూడొచ్చు. ఇక్కడ రెండు నదులు కలిసేది కనబడుతుంది కదా.
ఇక్కడ ఈ పక్కన కనబడేది ఇండస్ రివర్, సింధు నది అన్నట్టు. సో ఆ పక్కన అటు సైడ్ కనబడేది జెన్స్కార్ రివర్. ఇక్కడ ఈ రెండు నదులు కలుస్తాయి కాబట్టి ఇది సంగం పాయింట్. జెన్స్కార్ రివర్ అండ్ ఇండస్ రివర్ రెండు ఇక్కడ కలుస్తాయి. ఇక్కడ నుంచి మనం శ్రీనగర్ జమ్మూ పోయే దారిలో వెళ్తున్నాం. సో ఇక్కడ నుంచి శ్రీనగర్ దారి అనేది డివైడ్ అవుతుంది. సో మనం సంగం వ్యూ పాయింట్ నుంచి ఇప్పుడు సంగం పాయింట్ ఏదైతే ఉందో దాని దగ్గరికి వెళ్తున్నాం. ఇక్కడ సింధు నది పైన ఈ బ్రిడ్జ్ చూడడానికి చాలా బాగుంది. ఇక్కడ సింధు నది దాటడానికి ఈ బ్రిడ్జ్ అన్నది కట్టారు. బ్రిడ్జ్ చూడడానికి చాలా బాగుంది. మొత్తానికి నేను సంగం పాయింట్ దగ్గరకు వచ్చేసిన. ఇక్కడ రెండు నదులు కలిసే దగ్గర వాటర్ ఫ్లో చాలా ఎక్కువ ఉంది. ఇది వచ్చేసి ఇండస్ రివర్, సింధు నది. ఇక్కడ రెడ్ కలర్ వాటర్ ఉన్నాయి కదా. ఇటు సైడ్ ఇండస్ రివర్, ఈ రెడ్ కలర్ లో కనబడేది. అటు ఆ పక్కన కనబడేది జెన్స్కార్ రివర్. ఆ ముందు గ్రీన్ కలర్ లో కనబడుతుంది కదా, అది జెన్స్కార్ రివర్. ఇక్కడ మనకు కనబడుతున్నాయి రెండు కలర్లు. ఇక్కడ మనకు రివర్ రాఫ్టింగ్ ఉంటుంది. మనం ఒకవేళ రివర్ రాఫ్టింగ్ చేయాలనుకుంటే ఇక్కడ జెన్స్కార్ రివర్ లో రివర్ రాఫ్టింగ్ చేయొచ్చు మనం. ఒకవేళ మీరు చేయాలనుకుంటే ఇక్కడ రివర్ రాఫ్టింగ్ పాయింట్ ఉంటుంది సంగం దగ్గర. సో ఇక్కడ నుంచి మనం రివర్ రాఫ్టింగ్ కూడా చేయొచ్చు. ఇక్కడ మనం చూడొచ్చు చాలా మంది రివర్ రాఫ్టింగ్ చేస్తారు జెన్స్కార్ రివర్ లో. చూడడానికి చాలా బాగుంది. ఇప్పుడు మనం నిమ్ము అనే విలేజ్కి వచ్చినాం. నిమ్ము విలేజ్లో ఇక్కడ స్తూపాలు ఉన్నాయి. సో ఈ స్తూపాలు ఉన్న ప్లేస్కి వచ్చినా నేను. ఇక్కడ చాలా స్తూపాలు ఉంటాయి చూడడానికి. మనకు ఇక్కడ ఎక్కడ చూసినా అన్ని స్తూపాలే కనబడతాయి. చూడడానికి చాలా బాగున్నాయి ఈ స్తూపాలు. ఇక్కడ మనం చూడొచ్చు చాలా కలర్ఫుల్గా ఉన్నాయి. ఇక్కడ గేట్ క్లోజ్ చేసి ఉంది లోపలికి వెళ్దామంటే. సో ఇక్కడ అన్ని స్తూపాలే ఉన్నాయి చూడడానికి. నిమ్ము విలేజ్ మొత్తం మనం ఎక్కడ పోయినా అన్ని స్తూపాలే కనబడతాయి. సో ఇక్కడ విలేజ్ మొత్తం ఎక్కడ చూసినా మొత్తం స్తూపాలే ఉన్నాయి. ఇక్కడ నిమ్ము విలేజ్లో లంచ్ చేసి మేము లేక్ రిటర్న్ అయిపోయాం. సో ఇప్పుడు లేక్ వెళ్తున్నాం. లేక్ వెళ్ళే దారిలో కొన్ని ప్లేస్లు ఉన్నాయి, అవి కవర్ చేసుకుని వెళ్ళిపోదాం.
ఇక్కడ నిమ్ము నుంచి లేక్ వచ్చే దారిలో మనకు హాల్ ఆఫ్ ఫేమ్ అని ఉంటుంది. హాల్ ఆఫ్ ఫేమ్ అనే ప్లేస్కి వచ్చినాను నేను ఇప్పుడు. ఇక్కడ ఆర్మీకి సంబంధించిన మ్యూజియం ఉంటుంది. ఈ మ్యూజియంలో మనకు చాలా వరకు వెపన్స్ అవి చూడొచ్చు, మన ఆర్మీ వాళ్ళు వాడేవి. అలాగే ఈ మ్యూజియంలో మనకు ఇండియా పాకిస్తాన్, ఇండియా చైనా మధ్య అయిన యుద్ధాల గురించి వాటికి సంబంధించిన డీటెయిల్స్ అన్నీ ఉంటాయి. వాళ్ళు క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తారు. ఆ యుద్ధాల్లో వాడిన వెపన్స్, శత్రు దేశాల నుంచి మన వాళ్ళు కలెక్ట్ చేసుకున్న వెపన్స్ అన్నీ దీంట్లో పెడతారు. సో ఇవన్నీ చూడడానికి చాలా బాగుంది. ఇక్కడ ఈవినింగ్ 7:30కి లేజర్ షో వేస్తారు. ఇక్కడ మనం చూడొచ్చు యుద్ధాలు అయినప్పుడు ఎట్లుంటుంది సిచ్యువేషన్, మన ఆర్మీ వాళ్ళు ఎట్లా వర్క్ చేస్తారు ఈ మంచు కొండల్లో, అవన్నీ లేజర్ షో వేస్తారు ఇక్కడ 7:30కి. చూడడానికి చాలా బాగుంటుంది. ఇక్కడ కార్గిల్ వార్కి సంబంధించిన డీటెయిల్స్, అలాగే అప్పుడు యూజ్ చేసిన వెపన్స్ అవన్నీ చూపిస్తారు మనకు. ఓకే గైస్, నేను ఇప్పుడు శాంతి స్తూపా ప్లేస్కి వచ్చిన లేలో. నా బ్యాక్గ్రౌండ్లో మీరు చూడొచ్చు శాంతి స్తూపా. సో ఇక్కడ లొకేషన్ చూడడానికి చాలా బాగుంది. ఈ శాంతి స్తూపా నుంచి మనకు కంప్లీట్గా లే సిటీ మొత్తం కనబడుతుంది. అది కూడా నేను చూపిస్తాను వ్యూ పాయింట్. ఇక్కడ నుంచి మనం లే సిటీ మొత్తం చూడొచ్చు. ఈ శాంతి స్తూపా చూడడానికి చాలా పెద్ద ఉంది. ఇక్కడ ఒక పెద్ద కొండపైన కట్టిరు ఇది. ఇక్కడ చాలా హైట్లో ఉంది ఇది. ఈ కనిపించేదంతా లే సిటీ. ఇక్కడ నుంచి చూస్తే మనకు ఎంటైర్ లే సిటీ మొత్తం కనబడుతుంది. ఈ శాంతి స్తూప ముందు సైడ్ ఇట్లుంటుంది. మనం కావాలనుకుంటే అక్కడ ఆ పై వరకు ఎక్కొచ్చు. అక్కడ ఒక బుద్ధుని విగ్రహం ఉంటుంది. మనం కావాలంటే అక్కడ వరకు వెళ్ళి దర్శనం చేసుకొని రావచ్చు. సో ఈవినింగ్ టైంలో ఇది చూడడానికి చాలా బాగుంటుంది.